హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఫుల్ క్యూబ్లోంచి డిజైన్స్ ఎలా చేయాలో నేర్చుకుందాం. దీన్ని క్యూబ్ ఇన్ ఏ క్యూబ్ అంటారు. చూడండి, ఇక్కడ ఒక 2x2 క్యూబ్ ఉంది కదా, ఈ క్యూబ్లో క్యూబ్ అంటే ఈ డిజైన్ ఎలా చేయాలంటే ఇప్పుడు ఈ ఫార్ములా కనుగబడుతుంది కదా ఫ్రెండ్స్, దాన్ని ఫుల్ క్యూబ్ అయిన దాని మీద ప్లేస్ చేస్తే ఉపయోగిస్తే అయిపోతుంది ఫ్రెండ్స్, అంతే. ఇప్పుడు చూడండి ఫ్రెండ్స్, దాన్ని ఉపయోగిస్తా. ఎఫ్ ఎల్ డాష్ F U dash R U F1 F2 L dash U dash L back D dash back dash L dash 2 L dash 2 U. చూసారు కదా ఫ్రెండ్స్, క్యూబ్లో క్యూబ్ చూసారు కదా ఫ్రెండ్స్, క్యూబ్లో క్యూబ్ ఎలా వచ్చిందో అంటే దీన్నే క్యూబ్ ఇన్ ఏ క్యూబ్ అంటారు. 2x2 ఇక్కడ 1 ఎలాగ చేయాలి ఫ్రెండ్స్. దీన్ని రిలీజ్ చేయాలంటే ఇక్కడ కనపడుతుంది కదా ఫ్రెండ్స్, ఈ ఫార్ములాని మీరు రివర్స్లో యూజ్ చేయడం అంటే UL-2 అని రివర్స్లో ఇటు నుంచి యూజ్ చేస్తే కనుక ఇది ఫుల్ క్యూబ్ అయిపోతుంది ఫ్రెండ్స్. ఇప్పుడు ఇంకో మెథడ్ డిస్కస్ చేసుకుందాం. ఇప్పుడు ఒక ఫుల్ క్యూబ్ అయిపోయిందని మళ్ళీ ఫుల్ క్యూబ్ అంటే ఒక చిన్న ట్రిక్ ఉపయోగించి మళ్ళీ ఫుల్ క్యూబ్ ఎలా చేయాలో చెప్తాను ఫ్రెండ్స్. అంటే ఆర్ ఒకసారి పైకి పైకి ఇటు ఇటు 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 చూసారు కదా ఫ్రెండ్స్, మళ్ళీ క్యూబ్ అవుతుంది అంటే ఎలా ఫ్రెండ్స్, ఆర్ఆర్ యూయూ అలా చేస్తే అయిపోతుంది ఫ్రెండ్స్. 24 టైమ్స్ అంటారు దీన్ని, 24 టైమ్స్ ఫార్ములా. ఇప్పుడు ఇంకో డిజైన్ నేర్చుకుందాం ఫ్రెండ్స్. దీన్ని మిడ్లోకి అంటారు ఫ్రెండ్స్, అంటే ఇక్కడ మధ్య సెంటర్ తప్ప మిగతా ఉంది సేమ్ కలర్, మిడ్స్ మాత్రమే మారుతాయి. దీన్ని ఎలా చేయాలో చూద్దాం. మిడ్లో కదా, అందుకే సెంటర్స్ని అంటే మిడ్ని మధ్యలో ఇలా ఒకసారి, ఈ సెంటర్ ఒకసారి ఇలా, మళ్ళీ దీన్ని ఇలా పైకి, దీన్ని ఇలా పక్కకి అంటే చూసారు కదా, మిడ్లోకి వచ్చేసింది. మిడ్లోకి మళ్ళీ ఎలా తీసేయాలి అంటే నార్మల్కి ఎలా చేయాలో ఇప్పుడు చూద్దాం. చేసిందాన్ని రివర్స్ చేయాలి అంటే ఇలా. ఇప్పుడు మనం ఒక కలర్ని సెలెక్ట్ చేసుకున్నాం. ఇప్పుడు గ్రీన్ని సెలెక్ట్ చేసుకున్నాం. గ్రీన్ మన వైపు ఉండేలా చూడాలి, అంటే గ్రీన్ టాప్లో ఉండాలి, గ్రీన్ సెంటర్ మన వైపు ఉండాలి. ఇప్పుడు ఇలా ఎల్లోకి ఎలా ప్లేస్ చేస్తాం, ఇలా కిందకి పెడతాం, దీన్ని ఇలా తిప్పుతాం, ఇలా పైకి పెడతాం, అంతే. మిడ్లాక్ నుంచి క్యూబ్కి, క్యూబ్ నుంచి మిడ్లాక్కి ఫ్రెండ్స్. ఈ డిజైన్కి చాలా పేర్లు ఉన్నాయి, అంటే బటర్ఫ్లై అని, ప్లస్ సింబల్ అని చాలా పేర్లు ఉంటాయి. ఏదైనా పేరు, ఏదైనా డిజైన్ ఇప్పుడు నేర్పిస్తున్నాను ఫ్రెండ్స్. ఇలా ఎలా చేయాలంటే ముందు మనకి ఏదైనా ఇలా ఉంది కదా ఫ్రెండ్స్, ఏదైనా ఒక కలర్ని సెలెక్ట్ చేసుకొని మన వైపు పెట్టుకొని ఇలా మధ్యలోది పైకి 2 సార్లు, ఇటు కిందది 2 సార్లు, మళ్ళీ ఇలా అయిపోయిందని ఇలా పట్టుకొని మళ్ళీ ఇలా మధ్యలోది 2 సార్లు, అంతే ఫ్రెండ్స్. ఇలా అయిపోతుంది. మళ్ళీ ఇంకోసారి చూపిస్తాను, చూడండి ఫ్రెండ్స్. జస్ట్ సింపుల్ ఫ్రెండ్స్. ఇలా పట్టుకున్నామా, మధ్యలోది కిందకి 2 సార్లు, ఇలా ఒకసారి, ఇలా ఒకసారి, ఇప్పుడు ఇది ఒకసారి, ఇలా ఒకసారి, ఇలా ఒకసారి, మళ్ళీ దీన్ని ఇలా పట్టుకోవాలి ఫ్రెండ్స్. అయిపోయిందని ప్లస్ అయిపోయింది అని పైన పెట్టుకొని ఇలా మధ్యలో 2 సార్లు, అంతే అయిపోతుంది. ఇవి నాకు కొన్ని తెలిసిన ఆసక్తికరమైన డిజైన్స్ అండ్ మెథడ్స్ ఫ్రెండ్స్. మరిన్ని వీడియోల గురించి, మరిన్ని డిజైన్స్ గురించి మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియోకి లైక్ కొట్టండి, షేర్ కొట్టండి.